కొత్త నిబంధనలో ప్రాముఖ్యమైన విషయాలు అనే శీర్షికలో ఈవేళ యూనివర్సల్ ఫ్లడ్ అనే దాని గురించి మనం ధ్యానిస్తాం. యూనివర్సల్ ఫ్లడ్ అనే దానికి తెలుగు పదం ఏంటంటే సార్వత్రిక వరద. ఇది నోహ దినాల్లో జరిగింది. వాస్తవికంగా అందరూ 40 రోజులు వర్షం పడి వరదలు వచ్చాయని చెప్తుంటారు. బైబిల్లో దీని వివరణ ఇవ్వబడ్డది. దీని గురించి శాస్త్రజ్ఞులు పరిశోధనలు చేసి ఇది నిజమా అబద్ధమా, అసలు జరిగిందా లేదా అనేది వాళ్ళు పరిశోధించి ఒక డాక్యుమెంట్ తయారు చేశారు. ఈ సమయంలో ఆ యొక్క డాక్యుమెంట్ వీడియో మీకు వేయబడుతుంది. అది చూసిన తర్వాత ఈ యొక్క యూనివర్సల్ ఫ్లడ్ సార్వత్రిక వరద అనే దాని గురించి మనం వివరంగా మనం ధ్యానిద్దాం. ఈ సమయంలో ఆ వీడియోని మనం చూద్దాం. We can see on our planet 25 major features that can now be systematically explained as a consequence of a global flood that erupted subterranean chambers with an energy release exceeding the explosion of 30 trillion hydrogen bombs. This theory shows us just how rapidly major mountains form. It explains the coal, oil, and methane deposits, the rapid continental drift, and why on the ocean floor there are huge trenches, hundreds of canyons, and tens of thousands of volcanoes. This theory also explains the ice ages, and it gives the primary reason for global warming. It explains the formation of the layered strata and almost all fossils, the frozen mammoths, and major land canyons, especially the Grand Canyon. Surprisingly, it explains the origin of comets, of asteroids, and of meteorites. According to Dr. Brown's theory, the ancient world that Noah lived in was very different from the Earth we occupy today. Noah and other pre-flood people probably lived on one very large supercontinent with lush vegetation, inland seas, and major rivers. The mountains were smaller than today's, perhaps 6,000 feet high. Before the flood, about half the Earth's water was in interconnected chambers about 10 miles below the Earth's surface. This formed a thin spherical shell, almost a mile thick. The pressure in the subterranean chamber had been increasing for centuries because the gravity of the sun and moon produced tides in the subterranean water that lifted and lowered the Earth's massive crust twice a day. This tidal pumping added gigantic amounts of energy to the subterranean water. This increasing pressure in the subterranean water steadily stretched the crust as a balloon stretches when the pressure inside increases. Failure in the crust began as a microscopic crack that grew in both directions at almost 3 miles per second. The crack, following the path of least resistance, encircled the globe in about 2 hours. As the crack raced around the Earth, the overlying rock crust opened up like a rip in a tightly stretched claw. So the water exploded violently out of the rupture. The Bible even gives us a precise date, the 600th year of Noah's life, on the 17th day of the second month. On that day, all the fountains of the great deep burst open. Then it says, and the rain fell. The fountains of water jetted supersonically into and above the atmosphere. The spray from these enormous fountains produced torrential rain such as the Earth has never experienced before or after. The supersonic fountains eroded the crumbling rock on both sides of the widening crack. This produced huge volumes of sediments that settled through the floodwaters, trapping and burying plants and animals, forming the fossil record. Eventually, the crack became so wide that the newly exposed floor of the subterranean chamber sprung upward, giving birth to the mid-oceanic ridge that wraps around the Earth like the seam of a baseball. The continental plates, with lubricating water still beneath them, slid downhill away from the rising mid-Atlantic ridge. After the massive, slowly accelerating continental plates reached speeds of approximately 40 to 50 miles per hour, they ran into resistances, and like a runaway crashing train, they compressed, crushed, buckled, and thickened, rising out of the floodwaters. This is why the major mountains are generally parallel to the oceanic ridges from which they slid.
Today's major mountains were all pushed up in hours. A video lo manam chusina prakaranga universal flood ane yokka amsham meeda rendu bhagalaga manam dhyanistam. Mottamodati entante reasons and actions of universal flood. ఏ కారణం చేత ఈ వరద వచ్చింది, వచ్చినప్పుడు జరిగిన విషయాలు అనేది ధ్యానిస్తాం. రెండో భాగంలో ఏది ధ్యానిస్తాం అంటే వాట్ హ్యాపెన్ ఆన్ ద డే ఆఫ్ ఫ్లైట్, ఆ వరద రోజుని ఏం జరిగింది యాక్చువల్గా భూమి మీద అనే విషయాన్ని రెండో భాగంలో ధ్యానిస్తాం. మొదటి భాగంలో మనం చూసినట్లయితే మొట్టమొదటిగా వార్నింగ్ ఫర్ ద యూనివర్సల్ ఫ్లైట్ అనేది ధ్యానిస్తాం. ఆది కాండం 7వ అధ్యాయం 4వ వచనంలో చెప్పబడ్డది వార్నింగ్ ఫర్ ది యూనివర్సల్ ఫ్లైట్ అంటే ఈ యొక్క వరద అనేది రాబోతుంది అనేది దేవుడు ముందుగానే హెచ్చరిక ఇచ్చాడు. ఆ భాగాన్ని బైబిల్ గ్రంథాలను చదువుదాం. ఎందుకనగా ఇంకను ఏడు దినములకు నేను 40 పగళ్లను మీరు 40 పగళ్లు 40 రాత్రులను భూమి మీద వర్షం కురిపించి 40 రాత్రులు భూమి మీద వర్షం కురిపించి నేను చేసిన సమస్త జీవరాశులను భూమి మీద ఉండకుండా తుడిచివేయదనని భూమి మీద ఉండకుండా తుడిచివేస్తానని దేవుడు చెప్పాడు. చాలా జాగ్రత్తగా మరి గమనించుకోవాలండి, మనం దేవుని పిల్లలము, దేవుని చేత ఏర్పాటు చేయబడిన వారం, సృజింపబడిన వారం. దేవుడు మనల్ని సృజించాడు, నెంబర్ 1. నెంబర్ 2 ఏంటంటే మనల్ని తన సిలువ రక్తంతో కొన్నాడు. మనం 2 సార్లు దేవుని వారం. సృజించడం వలన మనం దేవుని వారం. దేవునికి దూరంగా వెళ్ళిపోయిన మనల్ని సిలువ రక్తం పెట్టి వెలుగు పెట్టుకున్నాడు. సో వీఆర్ బిలాంగ్ టు ద గాడ్ ట్వైస్. 2 సార్లు మనం దేవునికి సంబంధించిన వాళ్ళు మనం. దేవుడు ఆది కాండం నుంచి ప్రకటన గ్రంథం వరకు చూసినట్లయితే తను చెప్పకుండా ఏమి చేయలేదు. దేవుడు ప్రతిదీ దేవుడు ముందుగానే తెలియజేశాడు. ఇవాళ మీరు ఆలోచించండి, తండ్రిగా బిడ్డలకి ముందుగా చెప్తాడు, మంచి తండ్రి చెప్తాడు, ఇలా చేయొద్దు, ఇలా వెళ్ళకండి, దీనివల్ల మీకు నష్టం కలుగుతుందని చెప్తాడు. అలాగే మంచి కాపరి కూడా సంఘాన్ని హెచ్చరిస్తాడు, సరి అయిన మార్గంలో నడిపిస్తాడు మంచి కాపరి కూడా. దేవుడు మంచి దేవుడు, నిజమైన దేవుడు, మన యోగ క్షేమాలు కోరుకునే దేవుడు కాబట్టి ముందుగానే తెలియజేశాడు ఆవేళ పరిస్థితి బాగలేదు అనే సత్యాన్ని తన సేవకుడైన నోవాకు ముందుగానే తెలియజేశాడు. 2వ భాగంలో అందులో ఏంటంటే బిగినింగ్ ఆఫ్ యూనివర్సల్ ఫ్లైట్, ఆ యొక్క సార్వత్రిక వరద ఎలా ప్రారంభించబడ్డది. జెనసిస్ చాప్టర్ 7:11-12, ఆది కాండము 7వ అధ్యాయం 11-12 వచనాలు. నోవహు వయసు యొక్క 600 సంవత్సరము 2వ నెల 17వ దినమున మహాగాధ జలముల ఓటలన్నీయు ఆ దినమందే విడవబడెను, ఆకాశపు తూములు విప్పబడెను, 40 పగుళ్లను 40 రాత్రులను ప్రచండ వర్షము భూమి మీద కురిసెను. 40 రాత్రులు పగలు ప్రచండ వర్షము భూమి మీద కురిసింది. ఇవాళ ఇక్కడ ఆలోచన చేస్తే చాలా మంది ఏమనుకుంటారంటే అండి, 40 రాత్రులు పగలు వర్షం కురడం వల్ల జల ప్రళయం వచ్చేసింది అనుకుంటారు. 40 రాత్రులు పగలు దాని వల్ల వచ్చింది. దానికంటే అత్యధికంగా ఏంటంటే మరి ఆ యొక్క ఆ పడవ తేలబడేలాగా, సర్వజీవరాజులు నశించేలాగా ఇంకా ఏమైనా జరిగిందా అనే విషయాలు మనం కూడా ధ్యానిస్తాం 2వ భాగంలో. ఈ మొదటి భాగంలోని ఆఖరి విషయం, ద రీజన్ ఫర్ ది ఫ్లడ్ అనేది లాస్ట్లో మనం ధ్యానిస్తాం, ముగింపులో. ఇప్పుడు నౌ వీఆర్ గోయింగ్ టు ది సెకండ్ పార్ట్, యూనివర్సల్ ఫ్లడ్ అనేది 2వ భాగంలోకి వెళ్తున్న వాట్ హ్యాపెండ్ ఆన్ ద డే ఆఫ్ ఫ్లడ్, ఆ యొక్క వరద రోజున ఏం జరిగింది. దాంట్లోనికి వివరంలోని మళ్ళీ ముందు మన ఇక్కడ ఆలోచన చేస్తే ఆది కాండం నుంచి మనం చూసినట్లయితే ఆదాము పుట్టుక మొదలుకొని నోవహు వరకు మనం ఆలోచన చేసినట్లయితే 1100 సంవత్సరాల కాలం సృష్టి ఆరంభమైన తర్వాత, ఆదాము మొదలుకొని నోవహు పుట్టుక వరకు ఆలోచన చేస్తే 1056 సంవత్సరాలు
నోవాకి 600 సంవత్సరాలు వయసు ఉండేటప్పుడు ఈ యొక్క ఫ్లడ్స్ అనేవి జరిగేది, ఈ యొక్క వరదలు అనేవి వచ్చాయి. ఇది మనం ఎందుకు ఈ వివరణ చెప్తున్నానంటే లాస్ట్లో దీని గురించి చెప్తాను. ఇదే భాగంలో సంవత్సరాలు అంటే బైబిల్ గ్రంథంలో చాలా స్పష్టంగా వివరించబడ్డ ప్రతిదీర కాలగతులు దేవుని వశంలో ఉన్నవి. గాడ్ సెట్ ద టైమ్స్ అండ్ సీజన్స్ అంటాడు. దేవుడు కాలగతులు నిర్ణయించాడు. దేవుడు ప్రతిది కూడా పలానా సంవత్సరంలో పలానా జరిగిందంటే ఆ సంవత్సరం జరిగినట్టుగా వివరణ ఉంది. యెహోషువా ఆ యుద్ధం చేసేటప్పుడు దేవుడిని అడుగుతాడు, సూర్యుడు ఆలస్యంగా అస్తమించాల కృపచూపు ప్రభువా, మేము యుద్ధంలో ఉన్నాం. సృష్టి ఆరం మొదలుకొని ఈ వాళ్ళ వరకు ఒకరోజు మాత్రం సూర్యుడు ఆలస్యంగా అస్తమించాడు. ఇది కవులు ప్రేరణతో రాసిందా నిజమా అని ఆలోచన చేసినప్పుడు నాసా కేంద్రం వాళ్ళు ఆ రీడింగ్ చేసినప్పుడు దాన్ని రీసెర్చ్ చేసినప్పుడు కరెక్ట్గా బైబిల్ గ్రంథంలో ఏ టైం రాయబడ్డదో అదే రోజున సూర్యుడు ఆలస్యంగా అస్తమించాడు. ఎందుకు ఈ విషయాలన్నీ నేను ఒక్కని చెప్తున్నానంటే బైబిల్ గ్రంథంలో రాయబడినవన్నీ సత్యాలు, కవులు ప్రేరణలతో రాసినవి కాదు అని చెప్పడానికి ఈ విషయాలు చెప్తున్నా. మొట్టమొదటి ఇక్కడ మనం చూసినట్లయితే భూమి తెరిచింది మరియు నీటి భూమి నుంచి నీరు పైకి వచ్చిందండి. ఆకాశధూములు తెరవబడ్డాయి, వర్షం కురుస్తుంది, ఆకాశ తూములు తెరవబడ్డాయి. అసలు ఆకాశ తూములు అంటే ఏంటి? మనం ఇలా చూస్తుంటే ఆకాశం కనిపిస్తుంది అంతే. ప్రభు ఆకాశంలో దావీదు గారు రాస్తూ ఆకాశ మహాకాశంలో అంటాడు. ఆ కృప దేవుడు నాకు ఇచ్చాడు. ఆకాశ మహాకాశంలో చూసే కృప దేవుడు నాకు ఇచ్చాడు. జెట్ విమానాల్లో మీరు వెళ్తే ఇప్పుడు ఇక్కడ మన ఇండియాలో ఎరిగే విమానాలు డొమెస్టిక్ ఫ్లైట్స్ అంటారు. ఇక్కడ హైదరాబాద్కి వెళ్ళాలనుకోండి అది పెద్ద ఎత్తుగా ఏమి ఎగరదు ఆ విమానం. ఆ విమానం వెళ్తుంటే మనకి భూ అంతా కనిపిస్తుంటుంది. నేను వెళ్ళే విమానాలు జెట్ విమానాలు. అవి మీరు రాత్రులు పట్టి చూస్తే చుక్కల్లో వెళ్ళిపోతున్నట్టుగా కనిపిస్తాయి జెట్ విమానాలు. అవి నేను వెళ్ళిన విమానం ఒక స్టెచ్ ఒకసారి భూమి మీద ఎగిరితే మళ్ళీ దిగడానికి 14 గంటలు పడుతుంది. మళ్ళీ అక్కడి నుంచి మళ్ళీ నేను విమానం అయితే ఇంకో 14 గంటలు భూమి మీదకి దిగడానికి పడుతుంది. ఆ విమానం వెళ్ళడమే ఇలాగ ఈ స్టేజ్లో వెళ్ళిపోతుందండి గగనంలోకి. ఆ వెళ్ళేటప్పుడు నాకు ఎప్పుడు కూడా విండో సైడ్ సీటే వస్తుంది. నేను చూస్తుంటాను ఆ విమానం వెళ్ళేటప్పుడు ఒక స్థాయికి వెళ్ళేసరికి మనకి మేఘాలు కనిపిస్తుంది, నీకు భూమి కనిపిస్తుంటుంది. అటు మేఘాలు కనిపిస్తుంది, ఇటు కింద భూమి కనిపిస్తుంటుంది. కొంతసేపు అయిన తర్వాత ఆ మేఘాల్లోంచి విమానం వెళ్ళిపోతుంటుందండి. ఆ మేఘాల్లో విమానం వెళ్ళిపోయినప్పుడు మన పక్కనంతా మేఘాలు కనిపిస్తుండే ఏం కనిపించు. అలా కొంతసేపు ప్రయాణం అయిన తర్వాత పైకి వెళ్ళిపోయిన తర్వాత అప్పుడు ఇలాగ ఒకసారి చూస్తే భూమి కనిపించదు. ఏ మేఘాల్లో నుంచి వెళ్ళిందో ఆ మేఘాలు పై భాగం కనిపిస్తుంది. అలాగ ఒక 2 ఆకాశాలు దాటుకుని వెళ్ళిపోతుందండి ఫ్లైట్, జెట్ ఫ్లైట్. అవి అన్నీ కూడా కరగవేయబడ్డాయి. ఇవాళ ఆకాశ ధూములు తెరవబడ్డం అంటే ఈ మేఘాలన్నీ కూడా కరిగి భూమి మీదకి వచ్చేసాయి. ఒక పక్క ఏమొచ్చి వర్షం పడుతుంది, 40 రాత్రులు బదులు వర్షం పడుతుంది. ఇవి కాకుండా అడిషనల్గా జరిగిన విషయాలు ఇవాళ మనం ధ్యానిస్తామండి. ఇక్కడ ఏంటంటేనండి, భూమి తెరిచింది, 30 ట్రిలియన్ హైడ్రోజన్ బాంబులు పేలినంత శక్తితో భూమి ప్రగిలి ఆ భూమి నుంచి నీరు పైకి వచ్చింది. అదే మీరు ఆ వీడియోలో చూశారు. ఆ నీరు వచ్చిన ప్రెజర్ కండి చాలా జంతువులు మనుషులు చాలా మంది ఆ ప్రెజర్కే చచ్చిపోయారండి. అది ఎంత బలంగా వచ్చిందంటేనండి, ఒక భూమిలోంచి ఒక సూపర్ పవర్ యూనిట్ ఉపయోగించినట్లుగా భూమి అంతర్భాగంలో ఉన్న నీరు పైకి ఉబికి వచ్చిందండి. ఆ తర్వాత నార్త్ పోల్ అంటే ఉత్తర ధ్రువం, ఈ ఉత్తర ధ్రువం అంతా కూడా మంచుగడ్డలతో నింపబడి ఉంటుంది. దేవుడు ఆ కృప కూడా నాకు ఇచ్చాడు. ఉత్తర ధ్రువాన్ని కూడా చూసే కృప నాకు ఇచ్చాడు. అందరికీ ఆ కృప రాదు.
దేవుడు నాకండి గ్లోబ్ అంతటిని చూసే కృప ఇచ్చిండండి. ఈ గ్లోబ్ అంతా ఎలా ఉంటుంది ఆకాశం నుంచి చూస్తే? అందరికీ ఆ కృప దేవుడు ఇవ్వడు. నేను ఒకరోజు ఇస్రాయేల్ విమానం ఎక్కాను. ఈ ఇస్రాయేల్ విమానం ఏంటంటేనండి, వాడు ఆ ఇస్రాయేల్ నుంచి ఎగిరిన తర్వాత, లేకపోతే ఇక్కడి నుంచి బొంబాయిలో వదిలిన తర్వాత ఇస్రాయేల్కి వెళ్ళాలి 3.5 గంటల ప్రయాణం. కానీ వాడు 8 గంటల ప్రయాణం చేస్తాడు. 3.5 గంటలకి 8 గంటలు ఎందుకు చేస్తున్నాడు పాస్టర్ గారు అంటే, వాడు తొరక రాజ్యాల మించి వెళ్ళడు. ఇస్రాయేల్ విమానాన్ని తొరక రాజ్యాల నుంచి వెళ్ళడు, వెళ్తే దాన్ని కొట్టేస్తాడు, షూట్ చేసేస్తారు. అది ఏం చేస్తాడంటే, బొంబాయిలో ఎగిరిన వెంటనే కిందకి వెళ్ళిపోతాడు. అరే సింధు మాస సోదరు కిందకి వెళ్ళిపోయి ఆ తొరక రాజ్యాలన్నీ దాటిన తర్వాత మళ్ళీ మీదకు వస్తాడు. వెళ్ళేటప్పుడు కూడా అదే పరిస్థితి. మళ్ళీ వెళ్ళేటప్పుడు ఏం చేస్తాడంటే, తిన్నగా నార్త్ పోల్కి వెళ్ళిపోతాడు అనమాట. ఉత్తర ధ్రువంకి వెళ్ళిపోతాడు తిన్నగా. ఉత్తర ధ్రువంకి వెళ్ళిపోయి అక్కడి నుంచి ఆ యొక్క ఉత్తర ధ్రువం నుంచి అమెరికా వరకు వెళ్ళొస్తాడు. అమెరికాకి వెళ్ళిన తర్వాత కిందకు వస్తాడు. కెనడా వస్తుంది ముందు, తర్వాత అమెరికా వస్తుంది. ఆ ఉత్తర ధ్రువంకి వెళ్ళినప్పుడు అండి నేను చాలా ఆనందించాను. దేవుడు అందుకే కావాలి ఇస్రాయేల్ విమానం ఎక్కించాడని. ఆ మంచు గుట్టలు, అంత తెల్లగా మంచు గుట్టలు ఉంటాయండి. ఆ మంచు గుట్టల తర్వాత మీకు అమెరికాకి వస్తున్నాం అనగా మొదట కెనడా వస్తుంది. కెనడా తర్వాత అమెరికా తగులుతుంది. ఆ ఉత్తర ధ్రువంలో నా మంచు గడ్డలు మంచు కొండలన్నీ కరిగిపోయాయండి. అంటే ఆకాశములు కరిగిపోయాయి, ప్లస్ భూమి నుంచి నీరు పెళ్ళికి వచ్చింది. ఆ ఉత్తర ధ్రువంలో ఉన్నే ఆ యొక్క ఆ మంచు గడ్డలన్నీ కరిగిపోయి భూమి మీదకి వచ్చేసాయి. నోవహ రోజుల్లో భూమి ఆకారం అనేది భిన్నంగా ఉంది. ఇక్కడ గమనించాలి ఇది. ఇదేంటంటేనండి, నా జ్ఞానంతో చెప్తున్న మాటలు కాదు. ఆ విషయాన్ని మీకు వీడియోలో కూడా చూపించాం. శాస్త్రవేత్తలు పరిశోధనలు చేసి నిర్ధారించిన విషయాలు మీకు నేను చెప్తున్నా. నోవహ దినాల్లో ఈ 5 ఖండాలు 6 ఖండాలు లేవు. నోవహ దినాల్లో భూమి అంతా ఒక దగ్గర ఉంది. జల ప్రళయం తర్వాత ఖండాలుగా ఏర్పడ్డాయి. ఎలాగ ఏర్పడ్డాయో మీరు వీడియోలో చూస్తారు, అది కూడా వివరణ మీకు ఇస్తాను. కనుక నోవహు ఆ జల ప్రళయం జరిగినప్పుడు భూమి అంతా ఒక దగ్గరే ఉంది, ఒకే దీంట్లో ఒకే ఖండం అది. ఇవాళగా 5 ఖండాలు 6 ఖండాలుగా లేదు. తర్వాత ఎత్తైన కొండలు కూడా లేవు ఆ రోజుల్లో. నోవహ దినాల్లో హయ్యెస్ట్ ఏంటంటే 6000 అడుగులు ఎత్తు కొండ, తప్ప అంతకంటే ఎత్తైన కొండలు కూడా లేవు. ఈ ఎత్తైన కొండలు కూడా జల ప్రళయం తర్వాత ఏర్పాటు చేయబడ్డాయి. ఖండాలు ఏర్పాటు చేయబడ్డాయి, ఎత్తైన కొండలు ఏర్పాటు చేయబడ్డాయి, అలాగే విస్తారమైన నదులు కూడా ఏర్పాటు చేయబడ్డాయి. కనుక ఈ యొక్క నోవహ దినాల్లో జరిగిన ఈ యొక్క భూమి కింద నుంచి ఆ వచ్చిన నీరండి, భూమికి లోపలగా 10 మైళ్ళు క్రింద ఉండే భూమిని బద్దలు చేసుకుని పెళ్ళూబికి వచ్చిందండి. అది వచ్చినప్పుడు అండి సుమారుగా 50 మీటర్ల ఇటు అటు భూమి 2 భాగాలుగా విడిపోయింది. ఈ జల ప్రళయము వల్ల సంభవించింది ఏంటంటేనండి, భూమి బేటులుగా విడి ముక్కలుగా ఏర్పడి, ఆ తర్వాత జల ప్రళయం తర్వాత వచ్చిన ఆ విపరీతమైన పరిస్థితి ఖండాలుగా ఏర్పడడం అనేది జరిగింది. కనుక ఈ నోవహ దినాల్లో ఇటు ఇలా జరుగుతుంది, 240 రోజులు వర్షం కురుస్తుంది. ఈ యొక్క భూమి పగుళ్ళు వల్ల ఇందాక చెప్పిన 30 ట్రిలియన్ అంటేనండి, ఇది హై పవర్ అనమాట. చాలా శక్తివంతమైన ఒక శబ్దంతో భూమి 2 ముక్కలుగా ఏర్పడ్డదండి. ఆ గ్రేటర్ లోతైన పేలుడు మరి గొప్ప జలాలు భూమి నుండి వచ్చాయి. భూమి నుండి వచ్చిన సూపర్ సోనిక్ వాటర్లో జంతువులను చంపివేసింది. ఈ పరుగు విస్తృతమైంది, అది మొదలుపెట్టి ఆగలేదటండి. ఆ మొదలుపెట్టి అలాగా సాగిపోయి చీలిపోతూ ముందుకి సాగింది. ఈ పీడనం కారణంగా ఈ యొక్క ఖండాలు అనేవి ఏర్పడ్డాయి, గొప్ప పర్వతాలు అనేవి ఏర్పడ్డాయి. ఇది ఎప్పుడు జరిగిందో సంవత్సరాల ముందే చెప్పాను. ఎందుకు చెప్పానంటే, ఇవాళండి తెలివైన వాడు అవనండి,
చదువుకున్న వాడవనండి, ఎవడైతే చెప్తే తినే పరిస్థితి ఇవాళ లేదండి. ఇవాళ దీని నుంచి ఏదైనా వచ్చిందంటే నిజంగా వచ్చిందా లేదా అని పరిశీలన చేసుకునే పరిస్థితి ఇవాళ. ఏదో మా తాత దీన్ని చేశాడు కదా నేను చేస్తాననే పరిస్థితి లేదు ఇవాళ. మానవుడి జ్ఞానం అభివృద్ధి చెందుకుంటూ వెళ్ళిపోతుంది ఇవాళ. ప్రతిదీ ఇవాళ ఇది నిజమా కాదా, అసలు జలప్రలయం జరిగిందా లేదా, అసలు భూమి ఒకటిగా ఉండేదా, ఈ ఖండాలన్నీ కూడా ఏర్పడాయి లేదా అని పరిశోధకులు సైంటిస్టులు వాళ్ళు పరిశోధనలు చేసిన తర్వాత అండి, సార్వత్రిక వరదలు బైబిల్లో పేర్కొన్న ఒకే సమయంలో మరియు కాలంలో జరిగిందని శాస్త్రవేత్తలు పరిశోధించి నిర్ధారించారు. బైబిల్లో ఏ సంవత్సరం అక్కడ రాయబడ్డదో ఆ సంవత్సరంలోనే ఈ భూమి మీద భయంకరమైన వరద వచ్చింది. ఆ వరద రాకముందు భూమి అంతా ఒక్కగానే ఉండేది. ఆ వరదలు వచ్చిన తర్వాత భూమి పేలుళ్ళు వల్ల ఖండాలుగా ఇది విడబడ్డది. దానికి దోహదం చేసినవి ఏంటంటే భూమిలోంచి వచ్చిన నీరు, ఆకాశం తూముల నుంచి వచ్చిన నీరు, ప్లస్ ఉత్తర ధ్రువాల నుంచి కరిగి వచ్చిన నీరు, ఇవన్నీ కలిసి ఆ 40 రోజు రాత్రి పగలు వచ్చిన వర్షంతో కలిసి ఆ నీరుని పుట్టించేది తప్ప ఒక్క 40 రోజులు వర్షం వల్ల వచ్చింది జరిగిందది కాదది. ఇది నిరూపించబడ్డది, ఇది శాస్త్రీయంగా శాస్త్రజ్ఞులు ఇది నిరూపించారు, ఇది నిజంగా జరిగిందని నిరూపించారు. ఇంకా అందులో ఒక విచిత్రంగా ఏంటంటే, ఇది జరిగిన తర్వాత దేవుడు ఒక కవనెంట్ ఇచ్చాడు నోవాకి, ఏంటంటే రెయిన్బో ఇచ్చాడు. రెయిన్బో ఇచ్చి ఏం చెప్పాడండి, ఇక మీదట నేను జనములను జలములతో నేను నాశనము చేయనని ఒక కవనెంట్, ఒక వాగ్దానం చేశాడు. ఇవాళ దానికి కూడా ఈ లోకానుసారి రకరకాల కథలు చెప్పి ఆ యొక్క రెయిన్బో కూడా ఏదో ధనస్సు అని ఏదో అని అలా ఇష్టానుసారంగా కథలు చెప్పే పరిస్థితులు ఇవాళ ఉన్నాయి. కనుక ఇక్కడ మనం క్షుణ్ణంగా తెలుసుకోవాల్సింది ఏంటంటే, జల ప్రళయం అనేది రావడం అనేది కరెక్ట్. అది ఎటువంటి విస్తృతమైన పరిస్థితుల్లో వచ్చింది, ఎటువంటి భయంకరంగా వచ్చింది అనేది వాస్తవం, అది నిర్ధారించబడ్డది. జల ప్రళయం రాకముందు భూమి అంతా ఒకటిగానే ఉండేది అనేది నిర్ధారించబడ్డది. జల ప్రళయం వచ్చిన తర్వాత ఇది భూమి ముక్కలు ముక్కలుగా ఖండాలుగా ఏర్పాటు చేయబడ్డది అనేది నిరూపించబడ్డది. కనుక బైబిల్ గ్రంథంలో మనం ఏమి ధ్యానిస్తున్నామో అవి వాస్తవికంగా జరిగినవి తప్ప ఒక కవులు కల్పనా కథలుగా రాసినవి మాత్రం కాదనే సత్యాన్ని గమనించాలి. నా వరకైతేనండి, నేను ఈ విషయాలు ధ్యానించేటప్పుడు నాకు ఎంత అతిశయం అంటేనండి, యేసుప్రభు నమ్ముకున్నందుకు అంటే ఇటువంటి గొప్ప దేవుణ్ణి నేను విశ్వసిస్తున్నాను, ఇటువంటి గొప్ప దేవుడి గురించి నేను ప్రకటిస్తున్నాను, ఇది ఒక గొప్ప కృప అండి. యేసు ప్రభుని మీరు రక్షకుడి అంగీకరించడం అంత గొప్ప కృప ఇది. హీజ్ అ రియల్ గాడ్, హీజ్ ఆల్ మైటీ గాడ్, నిజమైన దేవుడు, సర్వశక్తివంతమైన దేవుడు. ఒకసారి ఆలోచన చేయండి, ఆయన ఆజ్ఞ వేయకపోతే ఆ 10 మైళ్ళ కింద ఉన్న నీరు భూమిని ముక్కలుగా చేసుకుని పైకి వస్తుందండి? రాదు. ఇవాళ చాలామంది ఏదోదో చెప్తుంటారండి దేవుని శక్తిని, అండ్ తిమోతికి రాస్తూ పౌలు గారు చెప్తాడన్నమాట, వారు పైకి భక్తి గెలవారు వాళ్ళే ఉంటారు కానీ దేవుని శక్తిని ఆశ్రయించిన వారికి ఉంటారు. కొంతమంది సాక్ష్యాలు చెప్తారు, ప్రభు మహాకృపను బట్టి ఒక్కాలు ఎరిగిందండి, లేకపోతే 2 కాళ్ళు ఇరిగిపోవాల్సిందని. ఒక్కాలు ఎందుకు ఇరిగిందని బుద్ధిహీనత అలా, ఆ ఒక కాలు ఎందుకు ఇరిగింది ప్రభు, నేను ఏం పాపం చేశానని సరి చేసుకోవడం కాకుండా ప్రభు కృపను బట్టి ఒక్కాలు ఇరిగిందట. అంటే దేవుని శక్తిని ఎరగని వారుగా వాళ్ళు జీవిస్తున్నారండి. ఈ భాగాలు నేను ధ్యానించేటప్పుడు నాకు అనిపించిందండి, ఏది అసాధ్యం అంటే దేవుని బిడ్డలకి. అంటే ఇంగ్లీష్లో చక్కని పాట ఉంటుంది, ఈజ్ ఎనీథింగ్ ఇస్ హార్డ్ టు ద లార్డ్, ఈజ్ ఎనీథింగ్ టు హార్డ్ ఫర్ మై లార్డ్, ఈజ్ ఎనీథింగ్ టు హార్డ్ ఫర్ మై లార్డ్, నో నథింగ్ ఈజ్ టు హార్డ్, నో నథింగ్ ఈజ్ టు హార్డ్, నో నథింగ్ ఈజ్ టు హార్ట్ ఫర్ మై లార్డ్. ఏదైనా దేవుడికి అసాధ్యమా? ఏది అసాధ్యం కాదు. ఈ వాక్యం ధ్యానించేటప్పుడు వెహికల్ లేచి ప్రార్థన చేసాడు, ఏం చేస్తున్నాను తెలుసండి, ప్రభువా భూమిని నువ్వు పగలగొట్టావు,
ఆకాశతులను వంపించావు, ఎర్ర సముద్రాన్ని పాయలుగా చేసావు, ఆకాశం నుండి పరలోకమన్న వీడు ప్రజలు మోషించావు. ఏంటి వీళ్ళెంత గొప్ప దేవుణ్ణి ఆరాధిస్తున్న మనం రోగాలతో బాధపడుతూ, ఇంత గొప్ప దేవుణ్ణి ఆరాధిస్తున్న మనం భయంకరంగా జీవిస్తుంటే మనకంటే దౌర్భాగ్యులు ఎవడు కూడా ఉండడు. మన దేవుని శక్తిని ప్రచురించే వారముగా ఉండాలి. ఏంటి ఆ యొక్క పౌలు శీలలు అక్కడికి వెళ్ళినప్పుడు అక్కడ ఏమని చెప్పారండి వాళ్ళు, భూలోకమును తల్లకిందులు చేయవారు అక్కడికి వచ్చారు. ఈవేళ భూలోకాన్ని తలకిందులు చేయట్లేదు, దైవసేవ వీళ్ళ తల్లకిందులు అయిపోతున్నారు, వీళ్ళ తల్లకిందులు అయిపోతున్నారు, భూలోకాన్ని తల్లకిందులు చేయడం. కారణం ఏంటంటే వాడిలో భక్తి శక్తి లేని భక్తి. వాడి భక్తి ఏంటంటే శక్తి లేని భక్తి. ఇవన్నీ మాట్లాడితే దేవుని శక్తిని గురించి మాట్లాడాలి. అదే కాలంలో చక్కని వాక్యం చెప్పారు మాస్టర్గా. అండి దావీదు వెళ్ళినప్పుడు ఆ సౌల్ రాజు ఏం చెప్తున్నాడు అండి, దేవుని శక్తిని గురించి చెప్తున్నాడు. నేను గొర్రెలు కాస్తుండగా సింహం వచ్చింది, నేను సింహాన్ని వెంట పెట్టుకుని వెళ్ళి దాని నోట్లో నా గొర్రె పిల్లను విడిపించాను. శక్తిని గురించి చెప్తున్నాడు. దేవుని శక్తిని మనం కలిగి ఉండాలండి, వట్టి మాటలు కాదండి. ఇవాళండి ప్రసంగాలు, పేతురు గారు ఒక ప్రసంగం చేస్తే ఎంతమంది మారారమ్మా, 3000 మంది మారారు. ఇవాళ 3000 ప్రసంగాలు ఒక్కటి కూడా మార్చట్లేదు. కారణం ఏంటంటే దైవ సేవకుడు అగ్గి పెట్టాలి తప్ప వేడినీళ్ళు చల్లకూడదండి. అగ్గి కాల్స్తే తప్ప వేడినీళ్ళు కాల్చ, వేడినీళ్ళు వేస్తే ఏంటవుతుందండి, బొబ్బలు పడతాయి. ఇవాళ సభ్యులందరికీ ఏంటవుతున్నాయండి, బొబ్బలు పెడుతున్నాయి. కాలట్లేదు అవి కూడా, తగలబెట్టాలి తగలబెట్టాలి. ఆ పరిశుద్ధాత్మ అగ్ని దైవ సేవకుల నుంచి రావాలండి. ఏం చెప్తున్నారండి వాళ్ళు, ఆయన మనతో మాట్లాడుచుండగా మన హృదయములు మండటలేదా. హృదయాలు మండాలండి, వచ్చామా విన్నామా వెళ్ళిపోయామా పడుకోవడం కూడా కాదండి. ఈవేళ పరిస్థితి ఏంటంటేనండి, వాక్యము ఉన్నది ఉన్నట్టుగా ప్రబోధించేవాడు లేరు, ఒకటి గుండెలు మండేటట్టుగా బోధనలు చేసేవారు కూడా లేరు. కారణం ఏంటంటే వేడి నీళ్ళు మనిషిని కాల్చవు. పేతురు ఒక్క ప్రసంగం 3000 మందిని మారిస్తే ఈవేళ 3000 ప్రసంగాలు ఒకని కూడా మార్చట్లేదు. ముగింపులోకి వద్దామండి. ఇవాళ ముగింపు ఏంటంటే రీజన్ ఫర్ ద యూనివర్సల్ ఫ్లడ్. ఇవన్నీ బాగానే ఉన్నాయి భాస్టర్ గారు, భూమి నెరవేర్చేసింది, వాటర్ వచ్చేసింది, ఆకాశ తుమ్ములు వచ్చేసే, వర్షం వచ్చింది, అందరూ చచ్చిపోయారు, బాగానే ఉన్నాయి. కానీ దీనికి ఏదో కారణం ఒకటి ఉండాలి కదా, ఎందుకు జరిగింది ఈ సార్వత్రిక వరద అనేది, ఎందుకు జరిగిందో వివరణ అండి. ఆదికాండం 6:1-7 ఆదికాండం 6:1-7 ఎందుకు ఈ యొక్క వరదలు వచ్చే, ఎందుకు ప్రజలు నాశనం అయిపోయారు, చదవమా. నరులు భూమి మీద విస్తరింపను ఆరంభించిన, నరులు భూమి మీద ఎప్పుడైతే విస్తరిస్తున్నారో, కుమార్తెలు వారికి పుట్టినప్పుడు, కుమార్తెలు వారికి పుట్టినప్పుడు దేవుని కుమారులు నరుల కుమార్తెలు చక్కని వారని చూసి, చాలా జాగ్రత్తగా ఆలోచించండి, దేవుని కుమారులు నరుల కుమార్తెలు చక్కని వారండి. చాలా మంది ఒక డిఫరెంట్ బోధ చేస్తారని నేను దాని గురించి ఆలోచించేయవలసిందే లేదు. చాలా మంది ఏం బోధ చేస్తారంటే దేవదూతలు వచ్చి మనుషులతో పాపం చేయ, దేవదూత వచ్చి మనుషులతో పాపం చేయడం జరిగే పని కాదు. దేవదూత అనేది ఆత్మ, మనుషులు ఉండేవాడు శరీరం, రక్త మాంసములు దేవుని రాజ్యాన్ని స్వతంత్రించుకో. దేవుని కుమారులు అంటే మీరందరూ ఊరండి, ఎవరికి మీరేం చెప్తారు, ఎవరికైనా వెళ్తే దేవుని బిడ్డలు అని చెప్తారు. మీరు దేవుని కుమారులు అంటే దేవుని విశ్వసించిన వారు, దేవుని విశ్వసించిన వారిని వెళ్ళి వివాహాలు చేసుకున్నారు, చదవమా. వారందరిలో తమకు మనసు వచ్చిన స్త్రీలను, మనసు వచ్చిన స్త్రీలను వివాహం చేసుకున్నారు. ఇక్కడ చాలా జాగ్రత్తగా ఆలోచించుకోండి, వివాహాలు అనే విషయంలో బైబిల్ చాలా పర్టికులర్ అండి, చాలా పర్టికులర్. అబ్రహాము గారు కుమారుని పెళ్లి చేయాలి. అబ్రహాము గారు వాళ్ళు జీవిస్తున్న ప్రదేశం కనానులో జీవిస్తున్నాడు. కనానీయ స్త్రీలు చాలా అందమైన వారు, ఎత్తైన వారు, అందగత్తెలు. కానీ అక్కడ ఉన్న అందగత్తెలు చేసుకోవడానికి అబ్రహాం ఇష్టపడలేదు. ఎలియాజర్కి ఏం చెప్పాడంటే, నువ్వు వెళ్ళి నా ప్రజల దగ్గరికి వెళ్ళి నా జనాంగంలో నా కుమారుడికి ఒక భార్యని తీసుకొని రా. అక్కడ ఇంకా చాలా రూల్స్ చెప్తాడండి, నా కుమారుడు అక్కడికి వెళ్ళడు, ఆవిడ ఇక్కడికి రావాలి. దాంట్లో రీజన్ ఏంటి తెలుసండి, హెబ్రీ స్త్రీలు ఉన్నారనుకోండి. ఏంటి నిర్గమకాండ మొదటి రాజ్యంలో రాస్తాడు హెబ్రీ స్త్రీలు మన స్త్రీలు వంటి వారు కారు.
ఇప్పుడు ఎబ్రీ స్త్రీలు ఉన్నారు అనుకోండి, వాళ్ళకి ఏంటండి రోజుకి 3 సార్లు మా నాన్న ప్రార్థన చేస్తాడు, చిన్నప్పటి నుంచి అని తెలుసు, రోజుకి 3 సార్లు మేము ప్రార్థన చేయాలి, లేదా నాన్న బలి అర్పణ ఇవ్వాలంటే అన్నీ సిద్ధపరచాలి, పస్కా పండుగ ఈ పండుగలన్నీ దానికి తెలుసు. ఇప్పుడు కానాన్ స్త్రీ చేసుకున్నాడు అనుకోండి, కానాన్ స్త్రీ అంటే 11:00 లెగుస్తుంది, రాత్రులంతా తెలిగేసి ఉంటారు, 11:00 లెగుస్తుంది, ఆడికి 3 సార్లు ప్రార్థన అంటే కూడా తెలియదు, విశ్వాసం అంటే ఉండదు, ఏముండవు వాళ్ళకి. అంటే చాలామంది అనుకుంటారండి అన్ని స్త్రీలు చేసుకుంటే పొరపాటు ఏమిటి ఉందండి, అన్ని పురుషులు చేసుకుంటే పొరపాటు ఏముండదని చెప్తారు. చూడండి జరుమాది, దేవుని కుమారులు నరుల కుమార్తెలు చక్కని వారిని చూసి, నరుల కుమార్తెలు చక్కని వారిని చూసి వారందరిలో తమకు మనసు వచ్చిన స్త్రీలను వివాహాలు చేసుకున్నారు. అప్పుడు యెహోవా, నా ఆత్మ నరులతో ఎల్లప్పుడు నువ్వు వాదించు. చాలా జాగ్రత్తగా ఆలోచించండి, ఇది నీకు నాకు వర్తిస్తుంది అండి. అండి ఇవాళ చూడండి, మన పిల్లలకి చెప్తాం చెయ్యొద్దు చేయొద్దని చెప్తాం, భర్త భార్యకి చెప్తాడు ఇలా చేయొద్దు చేయొద్దని చెప్తాడు, భార్య కూడా భర్తకి చెప్తుంది అండి ఇది కరెక్ట్ కాదండి కరెక్ట్ కాదని చెప్తాం. ఇక్కడ ఏం చెప్తున్నాడని, నా ఆత్మ నరులతో ఎల్లప్పుడు నువ్వు వాదించదు. దేవుని ఆత్మ ఎల్లప్పుడు వాదించదు అండి. ఏంటి తండ్రి చెప్పు చెప్పు వదిలిస్తాడు పిల్లల్ని, వాళ్ళు కరం కలిపోతారు. ఏంటి వాళ్ళు రోడ్ల మీద అడ్డగా చచ్చేవాళ్ళు ఎవరండి, అండి మేము వెళ్తుంటాము వాళ్ళ రోడ్డు మీద కారు ఇలాగలా వెళ్తుంటాడండి అండి. అని శామ్యూల్ బాయ్ చెప్తాను, బాబు నువ్వు బ్రేక్ అయిపెట్టాడు బతికెళ్ళి చచ్చిపోతాడండి. కానీ ఆడేమనుకుంటాడు తెలుసు అండి, నేను ఎలా తప్పించుకొని వెళ్ళిపోయానండి. ఏంటి మగపిల్లలు వెళ్ళిపోతే పర్లేదు, ఆడపిల్లలు ఏంటి ఓటర్ వాహనం ఎంతమందికి అండి, రెండు చక్రాల బండి ఎంతమందికి, ఇద్దరు కదా, ముగ్గురిని ఎక్కించుకు వెళ్ళిపోతాడు ఏమ, ముగ్గురిని ఎక్కించుకుని క్రమశిక్షణ ఉండదు మళ్ళీ, ఆవిడేస్ట వచ్చినాడు కాదు అది ఆపతలాడు పాపం ఆడపిల్లలు ఎందుకు చంపియాలి అన్నట్టు బ్రేక్ వేస్తే ఈవిడం అనుకుంటుంది అంటేనండి నేను ఎంత స్కిల్గా తప్పించాను అనుకుంటా. అలాగా చెప్పి చెప్పి చెప్తాడండి, దేవుని ఆత్మ నరణ తెల్లకాలము ఆదించుంది. అంటే నేను చూస్తుండగా అక్కయ్య బాలంలో నా కారు అవతల నుంచి వస్తున్న హైవేలో సిగ్నల్ మీద ఆగానండి, నా పక్క నుంచి లారీ వచ్చేటండి, ఇటు నుంచి ఒక అమ్మాయి ఇంజనీరింగ్ చదువుతున్న అమ్మాయి అండి, జమ్మనే స్కోట్ మోపిడి మీద కన్నటి గోండ మీద వచ్చింది లారీ, అమ్మాయి మీద చెక్కి చెల్లిపోయింది, స్పాట్లో చచ్చిపోయిందండి. అప్పుడు నాకు ఈ వాక్యం జ్ఞాపకం వచ్చింది, దానికి ఎన్నిసార్లు ఇంట్లో వాళ్ళు చెప్పుకుంటారండి, ఎన్నిసార్లు పెద్దోళ్ళు చెప్పుకుంటారు, అమ్మాయి ఎందుకమ్మా అంత స్పీడు, కొంతకాలం బ్రతకమ్మని చెప్పి ఉంటారు కదా. అక్రమ విషయంలో నరమాత్రులే ఉన్నారు మనుషులటండి, వాళ్ళు అక్రమ విషయంలో నరమాత్రులే ఉన్నారు అండి. మనం చాలా మందిని మార్చలేమండి, నా దగ్గర కొంతమంది వస్తారు సమస్యలని అది చెప్తాడు, బుర్రకి ఎక్కదండి వాడికి, వాడికి అనుకున్న పద్ధతిలోనే వెళ్ళాలనుకుంటారు. నేను వాళ్ళు బాగు చేయాలని సలహా చెప్తాను, వాళ్ళు పాడైపోడు నుంచి పాడైపోడు దగ్గరికి వెళ్ళిపోతుంటారండి. నేను వాళ్ళు పట్టించుకొని ఎందుకు పట్టించుకొని అంటే వాళ్ళు వినిపించుకునే స్వభావం కాదు అది, చదవమా, వారు తమ అక్రమ విషయంలో నరమాత్రులే ఉంటారు వాళ్ళు, వారి దినములు అయినను వారి దినములు అయినను వారి దినములు 120 ఏండ్లగును 120 ఏండ్లు అంటే వయసులు తగ్గించుకొని వచ్చేసాడండి. లాస్ట్ వచ్చేసరికి మోషే గారు వచ్చేసరికి ఏమన్నాడు అండి, 70 సంవత్సరాలు అది మన ఈయన అంతకాలం బతికేటండి, 920 సంవత్సరాలు బతికాడు ఈయన, ఇవన్నీ తగ్గించుకొని వచ్చేసారనా. ఆ దినములలో నెఫీలులను వారు భూమి మీద నుండిరి, ఆ దినములలో నెఫీలు అనే వారు భూమి మీద ఉన్నారు, తరువాత నువ్వు ఉండిరి, కొంతకాలం ఉన్నారు నెహిలు, ఇప్పుడు లేరు నెఫీనేలు. దేవుని కుమారులు నరుల కుమారులతో పోయినప్పుడు వారికి పిల్లలను కనిరి, పూర్వకాలమందు పేరు పొందిన శూరులు వీరే. ఏంటి దాన్ని మనమైతే ఏమంటాం, శంకర చైతి వాళ్ళు అంటాం, శంకర చైతి వాళ్ళు అంట, యూదులు ఇలాంటి కోతి పనులు చాలా చేస్తారు. ఆ యెరూషలేం ప్రాకారాలు పగలు కొట్టించినప్పుడు యూదులు వెళ్ళి గ్రీకు స్త్రీలను వివాహాలు చేసుకున్నారు. ఈ యూదులకి గ్రీకు స్త్రీలకి పుట్టిన వాళ్ళు ఏమన్నారు, హెల్లేనియులు అన్నారు, ఇంకొక భాషలో సమరయులు అని కూడా పిలువబడ్డారు. ఈ హెల్లేనియ సంస్కృతిని అలెగ్జాండర్ ద గ్రేట్ అనేవాడు ప్రమోట్ చేశాడు ప్రపంచానికి. శంకర జాతి వాళ్ళు ఆ రోజుల్లో బలవంతులు ఎవరంటే వీళ్ళే, అంటే దేవుని బిడ్డలు వెళ్ళి అన్ని స్త్రీలను వివాహం చేసుకుంటే పుట్టినవాళ్ళు. మీరు బాగా గమనించి చూడండి, ఈ శంకర జాతి పిల్లలకి జ్ఞానం చాలా ఎక్కువ ఉంటుంది, వాళ్ళతో మాట్లాడడం సులువు కాదు, చాలా జ్ఞానం ఉంటుంది శంకర జాతి వాళ్ళకి. నరులు చెడుతనము భూమి మీద గొప్పదనియు. సో ఇక్కడ జరిగిన రిజల్ట్ ఏంటంటే నరుల చెడుతనము భూమి మీద గొప్పదైపోతుంది, రోజు రోజుకి పనికి మనులు అయిపోతుంది. నేను అనుకుంటున్నానండి 5 సంవత్సరాల్లో ప్రభు మధ్యాకాశానికి రాబోతున్నాడు, రేప్చర్ అనేది చాలా సమీపంలో ఉంది,
విశ్వాసులనే వారు సిద్ధపడి మన వాడిని ఎవరిని మార్చలేము, లోకానుసారం మనం మార్చలేము. కారణం ఏంటంటే వాడు అలా భ్రష్టుడు అయితేనే తప్ప ప్రభువు రాకడ రాదు. సంఘానికి శ్రమ వస్తేనే తప్ప ప్రభువు రాకడ రాదు. సంఘం శ్రమలోనికి వెళ్తేనే తప్ప శ్రమకాలం లేదు. ఈవేళ సువార్తను ప్రకటించే పరిస్థితి లేదు. రానైన దినాల్లో సంఘాలు మూసివేయబడతాయి, క్రైస్తవులకి భారతదేశంలో స్థానం లేని పరిస్థితులు కూడా వస్తాయి. ఏంటి గత దినాల్లో ఈ శ్లోగన్ చేశారు, క్రైస్తవులందరూ అమెరికా వెళ్ళిపోండి, ముస్లింస్ అందరం ఇతర రాజ్యాలకి వెళ్ళిపోండి. ఈవేళ మనం ఏదో వేడుకగా ఇక్కడ కూర్చొని ఆరాధన చేసుకునే రోజులు ఎంతో కాలం ఉండవు. ఈవేళ ప్రభు రాకడ సమీపంలో ఉంది. ఎప్పుడైతే ప్రభు మధ్యాకాశానికి వచ్చాడో, పెండ్లి కుమార్తె సంఘం ఎత్తబడ్డదో, ఇక స్టార్ట్ అయ్యే శ్రమకాలాలే. ఆ శ్రమకాలం ఎలాగ ఉంటుందని మీరు ఊహించడానికి కూడా అతీతంగా ఉంటుంది. ఎవడి చేతిలో బైబిల్ కనిపించడానికి వీల్లేదు. ఏంటంటే బైబిల్ కనిపిస్తే ఏం చేసేస్తారండి? ఈ పక్క రాజ్యాలు తరక రాజ్యాలకు వెళ్ళండి, సౌదీ అరేబియాకి వెళ్ళండి, బైబిల్ పట్టుకొని రోడ్డు మీద మీ పేక తీసేస్తారు. బైబిల్ మీ చేతిలో కనిపిస్తే ఆరాధన జరగడానికి వీల్లేదు. ఈవేళ సంగతి చెప్తున్నా మీకు. అవే చట్టాలు మన దేశంలో కూడా రావడానికి చాలా సమీపంగా ఉన్నది. చదవమప్పుడు అది నరుల చెడుతనము భూమి మీద గొప్పదని. నరుల చెడుతనం భూమి మీద గొప్పది. వారి హృదయం యొక్క తలంపుల్లోని ఊహ అంతయు. వాళ్ళ హృదయ ఆలోచనలు కూడా చాలా ఎల్లప్పుడూ కేవలం చెడ్డదని. ఆలోచించండి, ఇవాళ చిన్న పిల్లలతో మనం మాట్లాడగలుగుతున్నామండి. తల్లి లేని వారు ఒకసారి ఆలోచించండి. ఇవాళ మీ పిల్లల పరిస్థితి ఆలోచిస్తే అసలు మా పిల్లలు ఎలాగ ఆలోచిస్తున్నారు, ఈ పనులు ఎలా చేస్తున్నారు, మాకు అసలు ఆ వయసులో అవి అర్థం కాదు అనుకుండే పరిస్థితి ఇవాళ. అంటే వైపరీత్యం, పిల్లల జ్ఞానం పెరిగిపోయింది ఇవాళ, తల్లిదండ్రులకి ఆశ్చర్యం కలిగేలా జీవిస్తున్నారు ఇవాళ పిల్లలు. చదువురా, తాను భూమి మీద నరులను చేసినందుకు. చూడండి ఇక్కడ నరులను చేసినందుకు యెహోవా సంతాపము నుంది. ఎంత బాధాకరం అండి, అసలు ఎందుకు పుట్టాడు అని ఒక బిడ్డడు గురించి తండ్రి అంటే ఆడు బ్రతికిన చచ్చిన ఒకటే, ఈ కూతురు నాకు ఎందుకు పుట్టింది అని తల్లిదండ్రులు అనుకుంటే అమ్మాయి బ్రతికిన చచ్చిన ఒకటే. ఆలాడి దేవాదేవుడు అంటున్నాడు, అసలు నేను పుట్టించినందుకు నేను బాధపడుతున్నాను. అంటే దేవుడు బాధపడేటంత దౌర్భాగ్య స్థితిలో వాళ్ళు జీవిస్తున్నారు. అప్పుడు యెహోవా, అప్పుడు యెహోవా, నేను సృజించిన నరులను నరులతో కూడా జంతువులను, నేను సృజించిన నరులను నరులతో కూడా జంతువులను, పురుగులను ఆకాశ పక్షులను భూమి మీద ఉండకుండా తుడిచివేతను. ఏలయనగా నేను వారిని సృష్టించినందుకు సంతాపము నుండి ఉన్నాను. దేవుడు బాధపడుతున్నాడు అండి, బాధపడుతున్నాడు. ఈ కారణం వల్ల జలప్రలయం వచ్చిందండి, జలప్రలయం అయిపోయింది. ఇవాళ ప్రపంచం అతి భయంకరంగా అంతం కాబోతుంది. శ్రమకాలం అనేది ప్రారంభమైతే ఎటువంటి వైపరీత్యాలు జరుగుతాయో ప్రకటన గ్రంథం జానీసినప్పుడు చెప్పాను. సూర్యుడు తన కాంతినివ్వడు, చంద్రుడు, నక్షత్రాలు రాలిపోతున్నాయి, భూమి మీద నీరంతా చేదైపోతుంది, జనముల మీదకి జనములు, రాజ్యముల మీదకి రాజ్యాలు, అంచె దినములలో అక్రమం విస్తరించడం చేత అనేకుల ప్రేమ చల్లారిపోతుంది. ఈవేళ ప్రేమలు ఎక్కడున్నాయండి? భార్యాభర్తలు ప్రేమలు ఎక్కడ నటిస్తున్నారండి? భార్యాభర్తలు ప్రేమలు లేవు వేళ, పిల్లలు తల్లిదండ్రులు ప్రేమలు ఎక్కడున్నాయి వేళ? ఏ కుటుంబంలో ఏ శై లేడు, ఆ కుటుంబంలో ప్రేమ కూడా ఉండదండి. ఏ ఇద్దరు వ్యక్తుల మధ్యన ఏ శై లేడు, ఆ ఇద్దరు వ్యక్తుల ప్రేమ కూడా లేదు ఈవేళ. మనుషులు నటిస్తున్నారు ఈవేళ. కనుక జలప్రలయం నాడు దేవుడు నాశనం చేశాడు కదా అయిపోయింది అని అనుకోకండి. ఈ మాటలు మనకు సాదృశ్యంగా దేవుడు పెట్టాడే మనకి. మనం అటువంటి దౌర్భాగ్య స్థితిలోనికి వెళ్ళకుండా దేవుడు లేడనే వ్యక్తులు జీవిస్తున్నట్టుగా మనం జీవించకుండా అండి. చక్కని మాట రాస్తాడు సామెతల్లో, దేవుడు లేడని బుద్ధిహీనులు తమ హృదయంలో అనుకుంటారట. అంటే దేవుడు లేడనేవాడు అంటే బుద్ధిహీనుడు, బుద్ధిహీనుడు ఏం చేస్తాడో వాడికి తెలియదు. కనుక ఇక్కడ కూర్చొని మనందరం ఆలోచన చేసుకుందండి. ఏదో 4,000 సంవత్సరాల క్రితం, 6,000 సంవత్సరాల క్రితం జలప్రలయం వచ్చింది, ఇక రాదని కూడా దేవుడు చెప్పాడు, నేను క్షేమంగా ఉన్నాను అని అనుకోకండి. ఇవాళ ఈవేళ మనం ఇంకా భయంకరమైన దినాల్లో మనం జీవిస్తున్నాం. ప్రభువుని అడిగారు శిష్యులు, ప్రభు ఈ యొక్క లోకాంచం నాకు సూచనలు చెప్పమంటే ప్రభు స్పష్టంగా చెప్పాడు వారికి. ఇద్దరు తిరిగి రూపుతుంటారు, ఒకరు ఎత్తబడతారు,
ఇద్దరు పడక మీద పడుకున్నట్టు ఒకరు ఎత్తపడతారు. చాలా భయంకరమైన పరిస్థితులు అండి, రానున్న దినాలు చాలా భయంకరమైనవి. ఇది ఒక భారతదేశం గురించి నేను చెప్పట్లేదండి, ప్రపంచమంతా జరుగుతాయి. ఇవాళ ప్రపంచమంతా కూడా న్యూ వరల్డ్ ఆర్డర్ అనే దానికి సిద్ధపడుతుంది. ఇవాళ ప్రపంచమంతా ఒకే కరెన్సీ వస్తుంది, ప్రపంచమంతా ఒకరిని అధిపతిగా ఆరాధించే దినాలు వస్తాయి. సాతానుడు తాను బయలుపరచబడే దినాలు మళ్ళీ వస్తున్నాయి. సంఘానికి మహాశ్రమలు సిద్ధపడుతున్నాయి, సంఘం శ్రమలను ఎదుర్కోబోతుంది. కనుక ఇక్కడ కూర్చున్న మనం అందరూ ఏంటంటే పెండ్లి కుమార్తె సంఘంలో మనం ఉండాలి. పెండ్లి కుమార్తె సంఘం అంటే ప్రభు మధ్యాకాశానికి ప్రభు రాకడ రెండు విధాలుగా వస్తుంది, ఒకటి రాప్చర్, రెండు సెకండ్ కమింగ్. రాప్చర్ అనేది ప్రభు మధ్యాకాశానికి వస్తాడు. తెస్సలోనికి సంఘంలో పౌలు గారు రాశాడు, కడబోరం రోగును ప్రభు మధ్యాకాశానికి వస్తాడు, మృతులు మొదట లేతురు, ఆ మీద సజీవులమైన మనము ఆకాశవాణి కొనుకోబడతాం. అది జరిగిన వెంటనే 7 సంవత్సరాలు మహాశ్రమలు, భయంకరమైన శ్రమలు అవి. మొదటి 3.5 సంవత్సరాలు రక్షణ ఉంటుంది, శ్రమలు ఉంటాయి. 2-3.5 సంవత్సరాలు రక్షణ ఉండదు, మహాశ్రమలు అవి. 7 సంవత్సరాలు అయిన తర్వాత ప్రభు ఏ ఒలివల కొండ మీద చెత్తబడ్డారో ఆ ఒలివల మట్టు కొండ మీదకి వస్తున్నారండి. అది 2వ రాకడ. 2వ రాకడలో ఎత్తబడ్డం అనేది చాలా కష్టమైందండి, భయంకరమైంది. మనమందరం కూడా ర్యాప్చర్లో ఎత్తబడ్డానికి సిద్ధపడదాం. లోకంలో ద నేచర్ తీసేద్దాం మనసులో నుంచి, ప్రార్థనా జీవితం కలిగి జీవిద్దాం, ప్రభు భయం కలిగి జీవిద్దాం. కళ్ళు మూసుకొని ప్రార్థన చేసుకుందాం. ప్రతిరోజు వేకుపుజామున లెగిసి ప్రార్థన చేద్దాం, మనల్ని మనం పరీక్ష చేసుకుందాం. నీకు నువ్వు భక్తుడు అని, నీకు నువ్వు భక్తురాలు అనుకుంటే కాదమ్మా, దేవుని దృష్టిలో నువ్వు ఎలాగున్నావు, దట్ ఈస్ అన్ ఇంపార్టెంట్ థింగ్. ఒకని ఏదైతే సరైనది కనబడి మార్గము కలదు, అతనికి నాశనానికి నడిపిస్తుందని చెప్తున్నాడు. యెహోవా నేత్రములు భూలోకం అంతా సంచారం చేస్తున్నాయి. మనం ఎలా జీవిస్తున్నాము, మన సహవాసాలు ఏంటి, మన కార్యాలు ఏమిటి, నువ్వెక్కడున్నావు అని చూస్తున్నాడు దేవుడు నిన్ను. అలాగే దేవుని చెవులు మన మాటలు వింటున్నాయి. మన దేని గురించి మాట్లాడుకుంటున్నాం, ఎటువంటి పరిస్థితుల్లో మనం జీవిస్తున్నాం. ఆదివారం క్రైస్తవులు ఉన్నామా మనం? ప్రతిరోజు యేసుని కలిగి మనం జీవిస్తున్నామా? ఆలోచన చేసుకుందాం. ఇవాళ మసపోకుడి దేవుడు వెక్కిరించబడడు, దేవుడు వెక్కిరించబడ్డ తల్లి. భక్తిని నిర్లక్ష్యం చేస్తే, రక్షణని నిర్లక్ష్యం చేస్తే నష్టపోయేది నువ్వే. మసపోకుడి దేవుడు వెక్కిరించబడడు, నువ్వేది విత్తవు అదేకి వస్తావు. దేవుడు అంటున్నాడు అమ్మ ఇవాళ మధ్యాహ్న సమయంలో, అవిధేయులో తిరుగులాడు వారి తట్టు నా చేతులు చాచున్నాను అంటున్నాడు. మన హృదయాలు దేవునికి సమర్పిద్దాం. మనల్ని చూసి దేవుడు వ్యసనపడే పరిస్థితులను మనం వెళ్ళొద్దు దయచేసి. మనల్ని చూసి దేవుడు బాధపడే పరిస్థితులకు మనం వెళ్ళొద్దు దయచేసి. ఆయన సంతోషపెట్టేవారుగా మనం జీవిద్దాం, ఆయన మహిమ కొరకు మనం జీవిద్దాం. నువ్వెంతకాలం జీవించినా ఈ భూమి నీకు శాశ్వతం కాదు తల్లి, ఎంత నువ్వు సంపాదించినా ఈ భూమి నీకు శాశ్వతం కాదు. ఆ ధనవంతుడు అంటున్నాడు, అయ్యా నాకింకా 5 సహోదరులు ఉన్నారు, వారు నిత్య నరకానికి రాకుండా లాజర్ను పంపించమని చెప్తున్నాడు. అంటే ధనము అనేది రాదు, ఈ లోక భోగాలు మనతో రావు. ఆలోచన చేసుకుందామండి, ఈ మధ్యాహ్న సమయాల్లో మన హృదయాలు పగలగొట్టి దేవుడు మన హృదయంలోనికి ఆహ్వానిద్దాం. యేసయ్యా నా హృదయంలోనికి రా ప్రభువా, నాయనా మీరు అక్కడికి నా పోకడికి నన్ను నిత్యం సిద్ధపరచున్నాయని ప్రార్థన చేసుకుందాం. ఎవరు మటు గారు ప్రార్థన చేసుకుందాం. మహాపరుషుడు తండ్రి యేసునైన కృపామేడ, ఈ దినాన్ని ప్రభువా జల ప్రళయం గురించి మాతో మాట్లాడారయ్యా. ఆ యొక్క యూనివర్సల్ ఫ్లడ్ వచ్చినప్పుడు ఎటువంటి భయంకరమైన పరిస్థితులు ఏర్పడ్డాయి, దాని కారణం ఆలోచన చేస్తే భయంకరమైనది ప్రభువా. నరులను చూసి మీరు సంతాపడ్డారు ప్రభువా, అటువంటి దౌర్భాగ్య స్థితి నాకు కలగకుండా నన్ను కాపాడు ప్రభువా. నిన్ను సంతోషపెట్టే బిడ్డగా నన్ను జీవింపచేయనైనా, నిన్ను ఆనందపరిచే బిడ్డగా నన్ను జీవింపచేయనైనా, నా బ్రతుకును మా స్థితిగతులను మార్చి మీకు ఇష్టలైన బిడ్డలుగా మమ్మల్ని అందరినీ జీవింపచేయమని
యేసు పరిశుద్ధ నామములో వేడుకుంటున్నాము తండ్రీ. ఆమేన్.